లైఫ్ అనేది చాయ్లో మునిగే బిస్కెట్ లాంటిదిరా. ఈ మునిగిన బిస్కెట్ని నువ్వు ఎలా అయితే బ్యాలెన్స్ చేస్తున్నావు లైఫ్ని కూడా అలాగే బ్యాలెన్స్ చేయాలి. బానే ఏ కళ్ళమ్మాయి, ఎక్స్క్యూజ్ మీ, హలో, హాయ్. నువ్వు ఆ రోజు నాకు డాష్ ఇచ్చింది నువ్వే కదా? యా, యాక్చువల్లీ దాని గురించే సారీ చెప్దామని వచ్చా. ఎవడికి కావాలి నీ బోడీ? సారీ, నీ వల్ల నా కొత్త డ్రెస్ మొత్తం ఖరాబ్ అయింది. ఐఎమ్ రియలీ సారీ అబౌట్ దట్ డే. ఐ వాజ్ ఇన్ అ రియల్ హరీ. సో వాట్? హరిలో ఉంటే ఎవరు పడితే వాడి పైన పెయింట్ వేసుకుంటూ వెళ్ళిపోతావా? అలా కాదు, ఐ రియలీ ఫెల్ట్ బ్యాడ్ అబౌట్ ఇట్. నీకు నిజంగానే అంత కోపం ఉంటే యు కెన్ స్పిల్ దట్ పెయింట్ ఆన్ మీ, టిట్ ఫర్ టాట్. ఓ థ్యాంక్స్, నా కోపం తగ్గాలని లేదు. అంటే నన్ను మర్చిపోవాలని లేనట్టే కదా? నీ కోపం తగ్గాలని లేదంటే నన్ను క్షమించాలని లేదన్నట్టు. క్షమిస్తే మర్చిపోతావు కాబట్టి మర్చిపోవాలని లేనట్టు. మొత్తంగా నా మీద ఎన్ని రోజులు కోపం ఉంటే అన్ని రోజులు గుర్తుంటానన్నమాట. పిచ్చా, ఏం మాట్లాడుతున్నావు? అర్థం కాలేదనుకుంటా, మళ్ళీ చెప్పనా? వద్దు, ఆపే. కోపం తగ్గాలని ట్రై చేస్తుంటే పెరుగుతుంది ఏంటి? నువ్వు చిన్న పిల్లోడ్లా మాట్లాడుతున్నావు ఏంటి? ఛీ, వెయిట్, నువ్వు ఫ్రెషరా? నేను నీకన్నా పెద్దదాన్ని, లైట్ తీసుకో. నువ్వు ఆకాశం అంత దూరం ఉన్నా నేను నేలకి దగ్గరగా ఉంటా. దూరం నుంచి చూస్తే ఇద్దరం కలిసే కనిపిస్తాం. కానీ అవి ఎప్పటికీ కలవవు. అయినా నేను చిన్నపిల్లని క్షమిస్తాలే. అట్లీస్ట్ కోపమైనా తగ్గిందని చెప్పు.